ครับ สวัสดีครับ กับครูบาวพันธุ์แซ่บครับ มื้อนี้มากินข้าวเช้านำกันครับ พ่อแม่พี่น้อง ไปร้านส้มตำสามล้ออีกแล้วครับ ไปได้ปิ้งปลาหลดครับนี่ ปิ้งปลาหลด ปิ้งปลาหลด ปิ้งตับให้น้องกราฟิกครับ และนี่ครับ ของแซ่บเราครับ อีกเมนูหนึ่ง ปลาร้าสับ ปลาร้าสดๆ ครับ สับใส่หอม ใส่หยัง ปลาร้าทรงเครื่องเพิ่นครับ แล้วก็มีส้มผัก และนี่เมนูพระเอกเฮาครับ แถม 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 หมกปลาลูกคอกครับ พ่อแม่พี่น้อง หมกปลาลูกคอก มีปลาลูกคอกเบิดเลยครับนี่ ปลาลูกคอก และอันนี้ของสาวเมย์ อันนี้ของน้องกราฟิกครับผม ผมสิกินข้าวเหนียว มีข้าวเหนียวห่อหนึ่ง มา พ่อแม่พี่น้องมากินข้าวนำกันครับ โอ้ เมนูมื้อนี้ถืกปากแล้วครับ ข้าวเช้า พี่น้อง บ่ได้กินโดนแล้วครับ หมกปลาลูกคอกครับ นี่ จ้ำเบะเบะลงเลยครับ เอ้ย นี่ เล็บก็บ่ได้ล้าง เอา แซ่บครับ แซ่บ เข้าท่า ปิ้งปลาหลด เบิ่งแจ่วครับ แจ่ว ส้มผัก พ่อ ครับ ให้แม่ดูให้ แซ่บครับ มา แม่ หมกปลาลูกคอกครับ เอ้ย บ่ได้กินโดน แม่ลืมเอาปลานิลออก ส้มผัก กราฟิก กราฟิกมากินข้าวมา อ้าว มีปลานิลพร้อมเหรอ โน่ ว่าซั่นมา พ่อมันกินข้าวแค่โน่ ว่าซั่นกราฟิก คือไง คือโน่เนาะ แบบนี้เนาะ ปลาหลดครับ ปลาหลด เว้ย เอาหนูเอาแม่เอาช้อนให้ สุดยอดครับ มาเบิ่งแจ่วปลาแดก กราฟิกกินข้าวผัดก็ได้เนาะ หมู่แม่ป้อนเด้อ นี่ มื้อนั้นไปหาซื้อมันบ่มีครับ ปลาหลด มื้อนี้มันมีให้ จ่งไว้ให้นะฮะ โอ้โห นั่น เห็นไหม แม่บอกแล้ว โอ้โห เลยใช่ไหมลูก โอ้โห เนี่ย ขึ้นนั่งข้างบน เอาวางไว้ก่อน เอาวางไว้ข้างบนก่อน คะน้าหมูกรอบ บ่กินนี่ ของแซ่บตึง ลายมือ เอามายังไง จิ้มน้ำปลา อันนี้ ปลานิลมาเสริมอีกครับ ปลานิลเมื่อคืน เอาไว้เพื่อ กินข้าวมาจากข้างนอก มื้อนี้เลขออกด้วยครับ อย่าลืม 304 พะนะ กราฟิก เออ ไม่มาจูลูกเลย หวยออกเลยนะสิ หวยออกเลยลูก แซ่บครับ บ่เว้าหลายครับ กินครับ แซ่บครับ ปลาแดกจ้ำเบะเบะลงไปครับ สุดยอดเท่านั้นเลย ส้มผักยามมื้อเช้า กับแจ่วปลาแดก ปลาร้าสับ ผักอันนั้นตัวน่ะ ผักกาดหิน แม่นบ่ แม่น ผักกาดเขียว ผักกาดเขียว ผักกาดม่วง ส้มผักม่วนๆ แบบนี้ครับ เจ้าของบ่ไปซื้อผักมาทุกคันให้ เอ้า มาเอาจาก ผักพริกอะ นม โน่ โน่เลยเหรอ โน่ มีอะไรโชว์พ่อแม่พี่น้องหน่อยดิ นี่โทรศัพท์ หมกปลาลูกคอกนี่ โดนเติบแล้วครับ หายได้กินเป็นปีแล้วมั้ง ปลาลูกคอกลูกหมวก ปลาลูกคอก ลูกปลาคอ บ่มีฮวก เขาไปกินฮวก ฮวก ไปกินแต่ลูกอ๊อด ตุ่ม ไอ้เบิ่งหยังก็มาตุ่มเลย โดนโท กัน จับไป แซ่บครับพ่อแม่พี่น้อง แซ่บไหม จุ่ม เอาเลยลูก พี่ฟิกเอาปลาด้วย อย่าลืมนะครับ วันที่ 3 แจกเสื้อ เล่นเกมแจกเสื้อกันเด้อครับ ทุ่มครึ่ง ครับ นัดเพิ่นไว้ 3 ทุ่ม เจ้าของคลิปอยู่ฮอดปะล่ะ ฮอด ให้โอพันแซ่บกับบ่าวเขียวแจกก็ได้ตัวนี้ ไม่ยากตัว บ่เด้อ เขาสิจับมือเจ้าไว้อยู่ ตอนเช้าๆ บ่ได้เฮ็ดอาหารครับผม พ่อแม่พี่น้อง เพราะว่าต้องมีงานเฮ็ดหลายอย่าง เดี๋ยวตอนแลงจะพ้ออีกครับ เพิ่นได้ส้มแฮงแล้วเนาะ เป็นหัวตะไคร้ได้นี่เนาะ ครับอยู่ หอม อ๋อ กินข้าวเลย มันคนกินวันนี้มันหลาย ว้าว กราฟิกอย่างเก่งเลย ไม่ได้กินกราฟิกเลยว่ะ ขับรถอยู่แซ่บแซ่บครับเพื่อนเนาะ คุณเจ้าปลาแดกนะ ผมมากครับเจ้านี่ ปลาร้าสับแล้วสับได้ถึงพริกถึงขิงมาก เจ้าก็ปั้นเอาไม่ละเอียด เจ้าปั้นเอา ปลาแดกรสชาติ เจ้าเก่าส้มตำสามล้อครับ เดี๋ยวผมจะไปเกาะติดสถานการณ์ชีวิตเราอยู่จักมื้ออยู่ โอ้โห กินแข่งกับพ่อเลยเนี่ย แม่ ครับ ป้า ครับ ข้าวเหนียวเบิดห่อครับ 10 บาท แซ่บคักหลาย ครับ อีกกินอะไรอ่ะ ว้าว เอาปลาไหม ปลาไหมลูก ตก ตกไหมลูก พังไหม เอ้ย ตก เอาใหม่ไหม ชิมอันนี้ เบิ้ลต่อครับ ล้างมือก่อนกินข้าวเหนียว เบิ้ลนี่ต่อครับ คะน้าหมูกรอบ แซ่บหลายครับ ขนาดเช้าๆ เป็นคนที่กินกาแฟแล้วบ่ค่อยกินข้าวเช้านะครับ แต่มื้อนี้มันแซ่บ ได้กลิ่นของสามีครับ อันนี้ของน้องกราฟิก นี่ของสามี แซ่บน้ำปลาแดก อ่ะ บ่เอาหมูเลย กินเลย จะลองกินหมูมันอยู่เนี่ย เนี่ย กินปลาแดก อร่อยแล้วพี่ ขาดน้ำของกราฟิก อ้าย กินพอให้มีแฮงเฮ็ดงานครับพ่อแม่พี่น้อง เออ มันกินหลาย ถ้ากินหลายมันสิง่วงนอน มันสิบ่ได้เฮ็ดงานครับ ว่าสิตัดหญ้าข้างบ้านครับ ข้างบ้านเจ้าของ เอาไปจัดวันเกิดกับสิฮกแด่จักหน่อย อ้ำเร็ว ไว้ตัดหญ้าข้างบ้านก็ตากแดดตากนายเนี่ยครับ ว่าอยู่ในเมืองบ่ได้อยู่สบายคือกันนะครับ กดน้ำให้ลูกไหม เออ เอาตับไหม วาย อ้ำ เอาครับ คลิปนี้กะ อันนี้ไว้สาวเมย์ครับ ผมลองชิมของเขาเบิ่ง อิ่มแล้ว อิ่มแล้วอ่ะ เดี๋ยวกันงุ้มไว้ เดี๋ยวพานภูมาจัดการ พานภูมียังมีปลาตัวใหญ่ ว่าไปกินข้างนอก ภูไปกินข้างนอก กินข้าวข้างนอก อ๋อ ไปกิน เอาครับ คันซั่นคลิปนี้ผมกับหนึ่งกราฟิกสวัสดีหน่อย กับสาวเมย์กับสิลาพ่อแม่พี่น้องไว้ส่ำนี้เนาะ พ้อกันคลิปหน้าครับ ขอบคุณทุกไลค์ทุกซับ ทุกกดติดตามนะครับ คลิปนี้อาจจะบ่ดีแด่เด้อมื้อนี้ บ่เป็นหยัง เพราะผมฟ้าวไปเฮ็ดงาน เออ เดี๋ยวถ้าติดตามมันก็มีดีแด่บ่ดีแด่ละ แต่ละมื้อก็ได้ให้มันดีทุกอย่างก็เป็นไปบ่ได้เนาะ เออ แต่ขอบคุณที่เข้ามาชมครับผม ขอบคุณหลายๆ ครับ พ้อกันคลิปหน้าครับ สวัสดีครับ